Hello viewers, আপনাইন্তে দেখতে পাইতরা আমরা বরাক কণ্ঠর ভাইয়াইন আইছইন, আইজ 2-3 দিন অইছে তাইন আবার। আর এখন আমরার অনো আইছইন, আমরার দেশো কিছু গরিব ভাইয়াইন আছইন, বইনাইন আছইন, তার লাগি আমরাও কিছু ব্ল্যাঙ্কেট দিয়া আমরা তানতানরে সাহায্য সহযোগিতা করিয়ার। আর আপনাইন্তে দেখবা, যেইন যেতা দিয়া পারইন, থুড়া সাহায্য সহযোগিতার হাত বাড়াইয়া দিবেন। আর বিশেষ করি আমি ডিমাপুর new market second hand ভাইয়াইন্তরে কইয়ার, আপনাইন্তে বেশি বেশি করি দিবার চেষ্টা করবা, সাহায্য করার, ওইটাই করি আমার অনুরোধ রইল। ওই আপনাইন্তে সবে সহযোগিতা করইন, গরিব গুরারে দেইন, সওয়াব পাইবা, আমরাও দিয়ার, সবে দেখবা। আর আরেকটা মাত অইলো, এনতানর গেছে দিলে আমরা সঠিক জাগাত পৌঁছিবো গিয়া, সঠিক গরিব মানষে পাইবো। ও তার লগে আমরা তানতানর আতো দিয়া, আপনাইন্তও তানতানর আতো দিবা, ও সঠিক গরিবর আতো পৌঁছিবো গিয়া জিনিসটা। জি, আপনাইন্তরে সবরে যেখান কইছইন হালিম ভাই, হালিম মামা, তে আমরা ওলা সারার দিছি, আর আপনাইন্তে সবে দেওয়ার চেষ্টা করবা, সহযোগিতা যান যতখান পারবা ততখান সহযোগিতা করবা আপনাইন্তে। ধন্যবাদ। ইখানো আমরা ইয়া মোটামুটি বাক্কা একটা কালেকশন মানে অইছে, আরও অইবো আশা করি। তাইন তাইন ইখান থাকি মানে ইটা শুরুয়াতও তাইন তাইন করছইন। তো আমরা মানে বরাক কণ্ঠর পক্ষ থাকি তান তানরে ধন্যবাদ দিয়ার। আর আপনারা যেইন যেখান থাকি দেখরা, ভিডিওটা বেশি করি শেয়ার করবা, যাতে আরও কুনু ভাই যদি দেখিয়া উৎসাহিত অইন, তাইলে দিবা। আর এই মালটা আমরা মানে উপযুক্ত জাগাত পৌঁছাইয়া দিমু, গরিব থাকি গরিব মানষর গেছে নিয়া পৌঁছানির চেষ্টা করমু। আর আপনারা আমরারে পরেও সাহায্য করবা, আর এখনও সাহায্য করবা। আর আমরা কিছু সময়র ভিতরে আবার ডিমাপুর যাইমু গিয়া, রবিবার পর্যন্ত ডিমাপুর থাকমু, ওখানো আরও কিছু ভাইয়াইন্তর লগে দেখা সাক্ষাৎ অইবো। তো আপনারা আমরার লগে থাকবা, সহযোগিতা করবা। ধন্যবাদ। ওই আর ইনো কুন মার্কেট আইছি আমরা? হালিম মার্কেট নি? আরে ভাই, ইখান হালিম মার্কেট না, ইখান অইলো new market. New market নি? ও, second hand market কইন ইখান। তে আমারে তাইন তিনবার কইলা, "চলো হালিমর মার্কেটো যাই, হালিমর মার্কেট।" ও, ইখান আমার অইগেলো নি অখন? কিতা লাগি? সেকেন্ড হ্যান্ড করি, ও আমার অইগেলো। ও মার্কেটো দোকান আছে তার, ওটার লাগি কইলাম তারার মার্কেট, বুঝছো নি? নাম অইলো কি নিউ মার্কেট। না, না, তোরে কওয়া অয় আমারে বেড়া লাগে, আমি সকাল থাকি বড় বেড়া লাগে। না, ও তোরে তাইলে বারবার কইয়া দেই, ওলা কইস, তুই খরচ আর একটা। তো ভিউয়ার্স অকল, আপনারা দেখতে পাইতরা, আমরা এখন বর্তমানে হালিম মার্কেট আছি। সরি, আবার আমার বেড়া লাগি গেছে, আমরা নিউ মার্কেট আছি। তে আপনারা যেন বেড়া লাগে ছুটাই দিবা, বুঝছেন নি? জি, আমরা কইয়া দিমু। তে তুমি যেন মাতো, আমরা তো বহুত মাতিলাম ভিডিও। আমার ভাইয়ে মাতুক্কা, বড় ভাইয়ে। মাতো। আমরা কিতা মাততাম, ভিউয়ার্সর উদ্দেশ্যে কইয়ার, আসসালামু আলাইকুম সারারে। আর আপনারা সবাই, আমরা দেখিয়ার, বরাক কণ্ঠ সবসময় ভিডিও দেখি, আপনারা সবাই দেখবা, আর এটা আমরা কইয়ার। ও, ইনো আইয়া আমরা সেফটা না খালা মানুষ অজন বাক্কা সময় থাকি খুঁজাইয়ার, তোমার শুটিং হারাইবার লাগি, এনে মিলানি যার না। তুমি তো ইনো কিতার লাগি অতদিন থাকি আছো, এখন মানুষ মিলাইতে পারতায় না। আজ মেহসুস অইলো সেফটা না থাকার মানে ইয়েটা, আমরা কমি মেহসুস অর। অয়। কারণ বালা নাকে গুছি গিয়া কিলমারি সেফটা করিয়া করা যাইব। আইজ আছত খাইল যাইবে গিয়া, বুঝছস? বিপদিটা বানাইয়া যাইতে আমরারে, বুঝছস? আর কিচ্ছু না, ইতা করিস না। তো ইনো দেখতে পাইতরা আপনারা নিউ মার্কেট আমরা আইছি, ইনো প্রচুর পরিমাণ ভিউয়ার্স অকল আছইন। সবে আমরার নাটক দেখইন, ইখানো আবার পরে কন্টিনিউ তাইন আমরারে যোগাযোগ করতা। তো আজকে সকালে বারোই ইখানো আইছি আমরা। আইয়া মোটামুটি আমরা নাটকরও শুটিং করছি, এক দুইটা সিন লইছি, আরও একটা সিন মানে ওখানো লওয়ার লাগি আমরা ওটা নাগা মানুষ চাইয়ার আর পাইয়ার না। তো জাকেরিয়া ভাইরে কইমু, হালিম মার্কেট সম্পর্কে কিছু কওয়ার লাগি। New market, new market. আমারে বিপদিটা বানারে, বুঝছস? না, না, নিউ মার্কেটে আমি তো তোমার লাখান নতুন, বুঝছো নি? নিউ মার্কেট সম্পর্কে কওয়ার লগে আমি কইয়ার ওখানোর লোকাল কেউ কউক্কা, বুঝছো নি? হয়, তুমি কও। হয়। তোমার বাল্যকালর বন্ধু হালিম। না, এখান আমার মার্কেট বানাইলো, এখন অনো বেড়া লাগাই দিছে। হালিমিতা বাড়িত খুব খাইছি রইছি। আমার হক আছে, আর যার কারণে আমি একটু বেশ হালিম মার্কেট কই। হয়তো আমি আমার মনে থাকে খুশ অই দিতে পারবো, উল্টা দেখি বেজার অই যায়। না, ইলা আমার মার্কেট কইস না, বুঝছস? আচ্ছা। ইখান অইলো নিউ মার্কেট, আপনে আইন, আপনে আইন, আপনে আইন। আপনে আইন। তুলা আগে আমি বড় বিপদো বসলাম, তাই নাই মোটামুটি আর এই যে আর তুই টাটানি দোষলো আমারে। সেফটা আগে দিলেই তো আছে। দিলেই তো আছে। আমারে সেফটা করিলি তো আছে। না, সেফটা, না, সেফটা। না, সেফটা, না, সেফটা। আউরি সেফটা হইয়া আছে রে, ভাই, ভাই। কিতা করতে? না, সেফটা হইয়া। ও, ভালা আছে। ভালা আছো, আসসালামু আলাইকুম। আপনে বয়ানটা কইন না। আপনে কিছু বয়ান না। আপনে বয়ানটা কইন না, অনো কইয়া। সবে বরাক কণ্ঠ দেখইন না নি? জি, জি। মাশাআল্লাহ, ভালা লাগে তো আপনার তো? খুব ভালা লাগে, খুব ভালা লাগে। জি, জি। আমরা যে মনোরঞ্জন দেই, আপনারা সন্তুষ্ট করতাম পারি নি? ঠিক আছে। খুব আমল লাগে না নি? আমরা এখন কোথা দিয়া যাইবো আজকে? জি। না, না, ও কলমিরও বহুত মজা লাগে। ঠিক আছে, ঠিক আছে। বোতলো ফু দিবা তো? জি, জি। বোতলো কি, বোতলো ফুল দিলে ফুলটা কম থাকবো, কলস বা বালতি দিলে ঠিক আছে। তো আজকুর এই সভা পরিচালনা করার লাগি আমি সভাপতির দায়িত্ব দিয়ার জাকারিয়া ভাইরে। সবার আপনি পরিচালনা করেন। না। একটু মুরব্বি স্টাইলও দেখা যার, দাড়ি দুড়িও আছে। আপনি যার নাম ঘোষণা করবা, তার বক্তব্য, 30 সেকেন্ডর বক্তব্য দেবা বলে। আচ্ছা, ঠিক আছে। তে তোমার আদেশ ক্রমে আমি কইয়ার 30 সেকেন্ডর বক্তব্য দিবার লাগি, এখন হালিমরে আমি কইয়ার, বুঝছইন? হালিমে কউক্কা। আমি কিতা আমরা ইনো আওয়া সম্পর্কে কও, আওয়ার পরে না, আইছো তো বরাক কণ্ঠ ফ্যামিলি, আমার খুব ভালা লাগছে, আমার পুরানা বাল্য বন্ধু, আমার দেখিয়া ভালা লাগছে। আর থাকো, সবাই ভালো থাকো, আর সাবস্ক্রাইবার অকলরে কইয়ার ভালো থাকতা। আর আসসালামু আলাইকুম। আপনাইনতর জানকারির লাগি কইয়ার, তাইন আগে একটা নাটকো আমরার ঢুকিছিলা বহুত আগে। এ নাটকো তান মানে রুলটা আছিল, তাইন একটু হারাম ব্যবসা করইন, অবশ্য হারাম না, ইনো হালালও করইন। না, এখন ওটা দেখিলাও আর আমি নাটকো তান ব্যবসাটা হারাম আছিল, ইনো আইয়া আমরা বাক্কা ইনকোয়ারি করি দেখছি না হালাল। তো অবশ্য তান লাগি দোয়া করবা। ইনকোয়ারিও করতে হয়নি। ইনো যত ভাইয়াইন আছইন, আমরা সব অইলো আমরা দেশর ভাইয়াইন, সব ওখানো থাকইন। সবে বিজনেস কররা, আর দোয়াও করবা তান তানরে। মানে, খুব কঠিন একটা দেশো আছইন, আল্লাহ ভালা রাখতো, সুস্থ রাখতো। ঠিক আছে, আরো নতুন নতুন জাগাত যাইমু, ওরকম আরো ভিডিও বানাইমু, ভিডিও বানাইলে আপনাইনতর লগে শেয়ার করমু। আরো অনেক জাগাত যাবার বাকি রইছে, অনেক ভাইয়াইন্তে দাওয়াত কররা, নিমন্ত্রণ কররা যাওয়ার লাগিয়া। তো আমরা চেষ্টা করমু খুব শীঘ্রই তান তান লগে দেখা করার লাগিয়া। তো আমরার সাথে থাকুক্কা, দেখতে থাকুক্কা। আমরা কুইমা টাউনটাও আপনাইনতরে একবার ভিডিও করি দেখাইমু। অনেকে আমরার গেছে জানাইছইন যে এই কুইমাটারে দেখাইবার লাগিয়া। তো কিছু আগে আমরা একটা ভিডিও ছাড়ছি, ওগু তো তাদের গাড়ুয়া, ব্যাঙ, এর বাদে কিতা কইন বা শামুক, ও ওটা কিতা কিতি, বাঁশর ফুক সুক ইত্যাদি ওটা খাইতরা দেখছি। তুমি তেন খাও নি ইতা? জি না, জি না। মাশাআল্লাহ, ইতা খাইও না। আপনাদের দোয়া খাই না আমরা, আগে আগে খাইছি। আগে খাইছি। তাই না, আগে মনে হয় খাইতা যে। এখন থাকি আর খাইতা না। ঠিক আছে। ওই বতে, হ্যাঁ। ঠিক আছে, রাখি।